คุณผู้ชมครับหลังจากที่แอดเคลียร์ในส่วนของคอนเทนต์การเปิดตัวสโมสร SCG เมืองทองยูไนเต็ดในฤดูกาล2020เสร็จสิ้นไปที่เรียบร้อยแล้วคอนเทนต์เยอะมากๆเลยนะครับก็ได้เวลาที่เราจะมาเก็บตกคอนเทนต์ของ TD 10หรือ TD 23ที่ธีรศิลป์แดงดานะครับยังเหลืออีกประมาณ2คอนเทนต์นะฮะกับการมาไฟติ้งการต่อสู้อีกครั้งหนึ่งที่เมืองชิบิสุนะฮะกับสโมสรชิบิสุเอสพาวนะครับล่าสุดหลายคนที่กดตามติด Subscribe Channel YouTube ของ J League รวมไปถึง Facebook ของ J League และชิบิสุเอสพาวก็คงจะได้เห็นบรรยากาศการแถลงข่าวเปิดตัวธีรศิลป์แดงดาต่อหน้าสื่อมวลชนชาวญี่ปุ่นที่เมืองชิบิสุไปเป็นที่เรียบร้อยแล้วใช่ไหมครับดูเจ้าตัวน่าจะปรับตัวได้ดีขึ้นกว่าเดิมเยอะเลยล่ะครับยิ้มแย้มแจ่มใสพูดจาฉะฉานตลอดการแถลงข่าวเปิดตัวทั้งที่ประเทศไทยรวมไปถึงที่ประเทศญี่ปุ่นนั่นเองนะครับอันนี้ไม่น่าห่วงแล้วล่ะครับแอดก็เลยจะมีคอนเทนต์ของเพื่อนของธีรศิลป์แดงดาอย่างอาโอยาม่านะฮะที่เดินทางไปเยี่ยมที่แคมป์ของเอสพาวที่เมืองคาโกชิมานะครับคราวนั้นนะฮะอาโอเองได้แวะทักทายรวมไปถึงทำหน้าที่เป็นพิธีกรสัมภาษณ์กับตันทีมของทีมเอสพาวให้ด้วยนะครับคราวนี้ถึงเวลาที่เราจะมาฟังเรื่องราวของนาโอากิอาโอยาม่านะฮะหลังจากที่ออกจากสโมสร SCG เมืองทองยูไนเต็ดเจ้าตัวก็กลับไปเล่นที่ J League นะครับกับสโมสรกัมบะโอซาก้าแล้วก็ปัจจุบันนี้เป็นสโมสรคาโกชิมายูไนเต็ดใน J3 นะครับเราไปฟังเรื่องราวของอาโอยาม่ากันดีกว่านะครับAfter you going out of the SCG Meng Thong, so the fan club don't know about your news. So can you tell where you go and now which team in Japan? Okay, Japan. Okay. そうですね。SCG を Meng Thong の次にガンバに行ったんですけども、やっぱり。テラトンや J と試合したくて、できるだけ J1 で、チームを探して、試合したかったんですけども、試合に出ることができなかったので、次新たな舞台で J3 という舞台で、試合に出て、サッカーしたいというので、鹿児島に来ました。常にムアントンの、YouTube 順位、誰が得点したのか誰がいるのかっていうのはすごい気にして見てるので。ぜひ、このシーズン頑張ってください。You stay in Thailand around 3 or 4 years. About 4 years. Yeah, about 4 years. So, what do you think is which type of you have a good relationship with the Thailand friend or food or anything? Thai people. I like Thai people. Smile, not too much stress, enjoy.I like Thai country, everything. Now is your wife and your son to talk about Thailand? Yes, happy, yes. Thailand, very happy, yes. I speak my family. And last year, Christmas, I go Dota and I go Thailand. Just...Some Bangkok shopping, Iho, yeah, drink some eat. Yes, I like maybe every year go to some and go to stadium. Now I heard you still to watch the Meng Thong clip and it's a JC Meng Thong. Yeah. Why? 4 years, too much memory.Yeah, good memory, yeah, smile, enjoy, play something. Yeah, I go stadium. Okay, come back memory. Yes. What do you think is the thing he been to Hiroshima? And after that, he go back to Meng Thong. And now, he come back again in S Pulse. How you feel? What do you think? Mui...Is I like best player. I like he can score, he can fighting, defense, everything. I think play Shimizu. I think many score. You were at before in your interview, your friend. What you think about when you finish the player, you can go to MC or announcement in television about soccer. Start maybe baby school. Yes, I think school
school coach? Small coach. Yeah, just if good, okay, more up. But now not too much thinking. Okay. Now is you is the one in the memorial of our fan. Mm-hmm. It's just to you are a legend already in the Mueang Thong. Mm-hmm. So now you have a lot of fan to follow in your face, you Instagram, everything. Mm-hmm. Just to, and normally I heard they just follow you in Instagram. Mm-hmm. So you have to message back for the supporter of Mueang Thong now still to love you and memory. Mm-hmm. In Japan. Okay. 一番の思い出はやっぱり、ムアントンで優勝して、鹿島に ACL で勝った。やっぱそのところのメモリーが一番残っていて、本当に、タイの皆さんがインスタでを見てもらって、すごいメッセージとかもくれるので、今もタイの人たちが忘れられません。今年鹿児島でプレーするんですけども、鹿児島のいいところをどんどん発信できればいいなと思っています。ぜひ応援してください。ขอบคุณครับท้ายที่สุดนะครับอาโอยาม่าได้บอกนะฮะว่าถ้าเกิดใครได้มีโอกาสเดินทางมาเที่ยวที่เมืองคาโกชิมะนะครับก็อย่าลืมแวะมาให้กำลังใจอาโอยาม่าด้วยนะครับในการลงสนามให้กับสโมสรคาโกชิมะอยู่ในแต่ใน J3 นะฮะที่นี่ก็มีอาหารอร่อยอร่อยเยอะเลยนะครับธรรมชาติดีเนื้อก็ขึ้นชื่อนะครับแม่มีผลผลิตท้องถิ่นทางการเกษตรขึ้นชื่อเยอะเลยก็อยากให้มาช่วยกันอุดหนุนเมืองคาโกชิมะด้วยนะครับถ้าเกิดใครได้มีโอกาสแวะเวียนมาที่นี่นะครับคุณผู้ชมครับดูเหมือนว่านาโอกิโอยาม่าจะผูกพันกับสโมสร SCG เมืองทองยูไนเต็ดของเราอย่างมากๆเลยล่ะครับคุณผู้ชมอย่างเช่นเมื่อช่วงคริสต์มาสที่ผ่านมานะครับเจ้าตัวก็เลือกที่จะเดินทางมาพักผ่อนที่ประเทศไทยในการเจอกับอีโฮนะฮะทานข้าวทั้ง2ครอบครัวนะครับและที่สำคัญเจ้าตัวมาที่สนาม SCG Stadium ด้วยนะครับมาเพื่อจะมาเจอเพื่อนๆนะฮะเพราะว่าเขาคิดถึงแต่เผอิญวันที่อาโอมานะฮะเป็นวันเป็นช่วงที่ทีมหยุดพอดิบพอดีนะครับเจ้าตัวก็เลยเซลฟี่รูปในห้องทีมเย้านะครับแล้วก็ส่งไลน์ให้กับเพื่อนๆนะฮะดูสิครับแกน่ารักขนาดไหนนะฮะแล้วก่อนจะจากลากันไปนะครับพี่การจันรัตเองก็ได้ชวนอาโอยาม่านะครับว่าจะเกิดเขาเลิกเล่นเมื่อไหร่และอยากจะจับงานโค้ชอะคาเดมี่นะฮะก็ขอให้นึกถึงสโมสร SCG เมืองทองยูไนเต็ดนะครับให้กลับมาเพื่อเรียนโค้ชที่เมืองไทยก็ได้หรือว่าจะดูแลอะคาเดมี่ชุดเด็กๆของสโมสรกิเลนพยองของเราก็ได้นะฮะทางเมืองทองยินดีต้อนรับอาโอยาม่าเสมอนะครับและนี่นะครับก็คือคอนเทนต์ดีๆที่เมืองทองทีวีของเราเก็บมาฝากนะครับเรื่องราวของพี่มุ้ยเดียวสินแดงดาTD10หรือTD23เนี่ยก็น่าจะเหลืออีกแค่ตอน2ตอนเท่านั้นนะครับเพราะว่าหลังจากนี้คอนเทนต์ต่างๆแฟนคลับกิเลนพยองก็สามารถไปตามติดเรื่องราวของพี่มุ้ยได้ในสื่อโซเชียลของสยามสปอร์ตนะครับเมืองทองทีวีของเราพอหมดสต็อกตรงนี้ก็จะหมดหน้าที่ในการนำเสนอเรื่องราวของพี่มุ้ยธีรศิลป์แดงดาในการไฟติ้งในการต่อสู้ที่ประเทศญี่ปุ่นกับสโมสรชิมุสุเอสพาวแล้วล่ะครับเพราะว่าพี่มุ้ยก็เป็นนักเตะ 100% ของชิมุสุแล้วเนาะสต็อกหมดเมื่อไหร่แอดก็จะมาโฟกัสกับผลงานของทีมของ SCG เมืองทองยูไนเต็ดอย่างเต็มที่แล้วครับถ้าเกิดใครชอบคอนเทนต์นี้ของเมืองทองทีวีของเรานะครับอย่าลืมกดไลค์กดแชร์ให้กับเมืองทองทีวีด้วยนะครับขอบคุณครับ